안녕하세요. 건강 닥터유입니다. 오늘은 호흡기 건강을 지키는데 중요한 팁과 정보를 나눠드리려고 합니다. 특히 기침과 가래에 탁월한 효과가 있는 생강과 함께 섭취하면 더 좋은 음식에 대해 이야기할 텐데요. 환절기나 미세먼지로 인해 목이 답답하고 기침이 나신 적 있으신가요? 그런 분들을 위해 오늘의 주제를 준비했습니다. 자, 그럼 본격적으로 시작해 볼까요? 먼저 호흡기의 건강이 왜 중요한지 알아볼까요? 우리가 살아가는 동안 가장 기본이 되는 것은 바로 숨 쉬는 것입니다. 폐는 우리 몸이 산소를 공급받는 통로이자 생명의 중심인데요. 이런 폐가 건강해야만 신체 모든 기관이 제대로 기능할 수 있습니다. 그런데 현대 사회에서는 미세먼지, 흡연, 그리고 스트레스로 인해 우리의 폐 건강이 점점 나빠지고 있는 것이 현실입니다. 특히 기침이나 가래가 반복될 때는 호흡기 건강에 문제가 생겼다는 신호일 수 있습니다. 이를 무시하고 방치하면 폐 기능이 저하될 수 있으므로 예방이 매우 중요합니다. 생강과 폐 건강에 대해 알아볼까요? 생강은 예로부터 동양의학에서 폐와 호흡기 건강을 지키는데 자주 사용된 약재입니다. 최근에는 현대의학에서도 생강의 항염증 작용에 주목하고 있는데요. 여러 논문에서도 생강이 기침을 줄이고 가래를 제거하는 데 효과적이라는 결과를 보고한 바 있습니다. 예를 들어 2020년에 발표된 한 연구에서는 생강에 포함된 진저롤과 쇼가올 성분이 폐염증을 감소시키고 기도를 열어주는 역할을 한다고 밝혔습니다. 이 두 성분은 폐와 기관지에서 염증을 억제하고 호흡을 개선하는 데 큰 도움을 준다고 하죠. 생강을 꾸준히 섭취하면 천식, 기관지염 같은 호흡기 질환을 예방할 수 있습니다. 이뿐만 아니라 생강은 가래를 묽게 해 기침과 함께 가래가 배출되기 쉽도록 돕는데요. 이런 특성 때문에 특히 감기나 기관지염으로 고생하시는 분들에게 생강이 유용합니다. 생강과 함께 먹으면 효과가 더욱 좋은 음식은 무엇이 있는지 알아볼까요? 생강만으로도 기침과 가래에 효과적이지만 특정 음식과 함께 섭취하면 그 효과가 배가 된다는 사실 알고 계셨나요? 그 중 하나가 바로 꿀입니다. 꿀은 강력한 항균, 항바이러스 작용을 가지고 있는데요. 생강과 함께 꿀을 섭취하면 목을 부드럽게 해주고 기침을 줄이는 데 도움이 됩니다. 꿀과 생강을 함께 차로 끓여 마시면 폐 기능을 개선하고 면역력을 높여 호흡기 건강을 지킬 수 있습니다. 특히 꿀은 생강의 매운맛을 중화시켜 주어 맛도 좋습니다. 두 번째로 추천드릴 음식은 배입니다. 배는 예로부터 호흡기 건강에 좋은 과일로 잘 알려져 있는데요. 배에 들어있는 풍부한 수분과 비타민C는 폐와 기관지를 촉촉하게 해주고 염증을 줄이는 데 도움을 줍니다. 배를 즙으로 내어 생강과 섞으면 기침과 가래에 탁월한 효과가 있습니다. 폐 건강에 도움을 주는 음식들을 소개합니다. 그 외에도 폐 건강을 지키는데 좋은 음식들이 있는데요. 대표적으로 녹황색 채소들이 있습니다. 브로콜리, 케일, 시금치 등은 항산화 성분이 풍부하여 염증을 줄이고 폐세포를 보호하는 데 도움을 줍니다. 특히 브로콜리에는 설포라판이라는 성분이 들어있어 폐 기능을 개선하고 유해 물질로부터 폐를 보호하는 역할을 합니다. 또한 은행은 기침과 가래를 완화하는 데 사용되는 전통 약재로 적당량을 섭취하면 폐 건강에 도움을 줄 수 있습니다. 은행은 특히 가래가 많아 목이 답답할 때 그 효과가 두드러집니다. 폐 건강을 지키기 위해 우리가 실천해야 할 생활 습관을 알아보겠습니다. 이제 식습관 외에도 실천할 수 있는 생활 습관에 대해 이야기해 보겠습니다. 첫째로 충분한 물 섭취는 필수입니다. 물은 폐에서 점액을 묽게 만들어 기침과 가래를 배출하기 쉽게 해줍니다. 하루에 적어도 1.5리터의 물을 꾸준히 마셔주는 것이 좋습니다. 또한 적당한 운동은 폐 기능을 개선하는 데 도움이 됩니다. 걷기, 자전거 타기 같은 유산소 운동을 통해 폐활량을 키우고 폐의 기능을 강화할 수 있습니다. 특히 신선한 공기를 마시는 야외 운동은 폐를 건강하게 유지하는 데 큰 역할을 합니다. 폐를 깨끗하게 유지하는 것이 왜 중요한 이유는 무엇일까요? 폐 청소라는 개념도 중요합니다. 폐를 깨끗하게 유지하는 것은 감기, 기관지염 같은 질환을 예방하는 데 큰 도움이 됩니다. 최근에는 어성초차나 귤피차 같은 한방차가 폐 청소에 도움을 준다고 알려져 있는데요. 이 차들은 항염증 효과가 있어 기관지 건강을 개선하는 데 큰 역할을 합니다.
오늘의 내용을 정리해 볼게요. 여러분, 오늘은 기침과 가래를 줄이고 호흡기 건강을 지키는 방법에 대해 알아봤습니다. 생강과 꿀, 배 같은 음식들을 꾸준히 섭취하면 호흡기 건강에 큰 도움이 됩니다. 특히 기침과 가래가 자주 발생하는 분들은 이번 기회를 통해 식습관을 개선해 보시는 건 어떨까요? 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드리고요. 앞으로도 건강 정보를 꾸준히 전해드릴 테니 많은 관심 부탁드립니다. 유익한 정보였다면 많은 분들과 공유도 부탁드립니다. 건강 닥터유였습니다. 시청해주셔서 감사합니다.